కోవిడ్-19 వైరస్ విజృంభణతో ఇప్పుడు అందరి దృష్టి ఊపిరితిత్తులపై పడింది. కొత్త కరోనా వైరస్ శ్వాసకోశ కణజాలాన్ని దెబ్బతీస్తుండటం, ఊపిరితిత్తుల్లోని గాలి గదులు చెడిపోయి ప్రాణాల మీదకు వస్తుండటం ఇవాళ మనం అందరం చూస్తున్నాం. ఊపిరితిత్తులు బలంగా ఉన్నవారు కరోనా జబ్బును కాస్త గట్టిగానే ఎదుర్కోగలుగుతున్నారని డాక్టర్లు చెప్తున్నారు. ఈ నేపథ్యంలో మనందరం ఊపిరితిత్తుల ఆరోగ్యాన్ని పెంచుకునేందుకు తగిన జాగ్రత్తలు తీసుకోవాలి. పొగాలవాటు మానేయడం, కాలుష్యం బారిన పడకుండా చూసుకోవడం వంటి జాగ్రత్తలు తీసుకోవడం ద్వారా ఊపిరితిత్తులకు ఎలా ఊతమివ్వచ్చో ఇప్పుడు తెలుసుకుందాం. ఊపిరితిత్తులు ఆరోగ్యంగా ఉండాలంటే పొగ అలవాటును తప్పనిసరిగా మానుకోవాలి. కాలుష్యానికి దూరంగా ఉండాలి. అంతేకాదు, ఊపిరితిత్తుల ఆరోగ్యం కోసం తగినన్ని నీళ్లు కూడా తాగుతూ ఉండాలి. ఊపిరితిత్తుల లోపల పలుచటి జిగురు పొర ఉంటుంది. ఒంట్లో తగినంత ద్రవం ఉంటే ఈ పొర అలాగే పలుచగా ఉంటుంది. ఇది ఊపిరితిత్తులు బాగా పనిచేయటానికి తోడ్పడుతుంది. అందువల్ల తగినన్ని నీళ్లు తాగటం మంచిది. గట్టిగా నవ్వితే కడుపు కండరాలకు వ్యాయామం లభించినట్టే. ఇది శ్వాస ద్వారా మరింత ఎక్కువగా గాలిని పీల్చుకోవటానికి తోడ్పడుతుంది. నడక, పరుగు, ఆటల వంటి వాటి మాదిరిగానే నవ్వినప్పుడు లోపలుండే చెడు గాలి ఇంకాస్త ఎక్కువగా బయటికి వెళ్లిపోతుంది. పరిశుభ్రమైన గాలి లోపలికి చేరుకుంటుంది. అందుకే మనం తరచూ గట్టిగా నవ్వుతూ ఉండాలి. ఇంట్లో పరుచుకునే తివాచీల్లో దుమ్ము, ధూళి, తవిటి పురుగులు, బొద్దింకల వ్యర్థాలు, పెంపుడు జంతువుల నూగు వంటివన్నీ పోగుపడతాయి. ఇవి గాలిలో కలిసి ఊపిరితిత్తులను దెబ్బతీస్తాయి. కాబట్టి తివాచీలను తరచుగా శుభ్రం చేస్తూ ఉండాలి. వ్యాయామం, శారీరక శ్రమ గుండెకు ఎంతో మేలు చేస్తాయి. ఇవి ఊపిరితిత్తులను బలోపేతం చేస్తాయి. కొన్ని దీర్ఘకాల ఊపిరితిత్తుల సమస్యలు తగ్గుముఖం పడతాయి. వ్యాయామం కోసం జిమ్కే వెళ్లాల్సిన పని లేదు. నడక, నెమ్మదిగా పరిగెత్తటం, నీడపట్టున ఆడుకునే ఆటలైనా చాలు. రోజుకి అరగంట చొప్పున వారానికి 5 రోజుల పాటు వ్యాయామం చేయటం మంచిది. గాఢంగా శ్వాస తీసుకునేలా చేసే ప్రాణాయామం వంటి పద్ధతులు ఊపిరితిత్తుల సామర్థ్యాన్ని పెంచుతాయి. గ్యాస్ మండుతున్నప్పుడు నైట్రస్ ఆక్సైడ్ అనే రసాయనం వెలువడుతుంది. దీంతో కొందరిలో ఊపిరితిత్తుల్లో వాపు తలెత్తవచ్చు. ఇది దగ్గు, పిల్లికూతలకు, ఆస్తమాకు దారితీస్తుంది. కలప, బొగ్గు, కిరోసిన్ మండించినా ఇలాంటి ఇబ్బందులు తలెత్తుతాయి. కాబట్టి వంటగదిలోంచి పొగ సరిగా వెళ్లిపోయేలా చూసుకోవాలి. బొద్దింకల విసర్జితాలు, వాటి శరీరం నుంచి రాలిపడే భాగాలు గాలిలో కలిసి ఇంట్లో తిరగాడుతూ ఉండవచ్చు. ఇవి అలర్జీలు, ఇతర ఊపిరితిత్తుల సమస్యలను ప్రేరేపించవచ్చు. చిన్నప్పుడు ఈ దుమ్ము ప్రభావానికి గురైన పిల్లలకు ఆస్తమా వచ్చే అవకాశం ఎక్కువ. అందువల్ల ఇంట్లో బొద్దింకలు లేకుండా చూసుకోవాలి. జలుబు, ఫ్లూ వంటి ఇన్ఫెక్షన్లు కొన్నిసార్లు తీవ్ర సమస్యలకు దారితీస్తుంటాయి. కాబట్టి తరచూ సబ్బుతో చేతులను కడుక్కోవడాన్ని అలవాటుగా మార్చుకోవాలి. ఈ జాగ్రత్తలు మన ఊపిరితిత్తుల్ని చక్కటి ఆరోగ్యంతో ఉంచుతాయి.